제 채널에 오신 것을 환영합니다. 제 채널은 어르신들의 지혜로운 삶의 이야기와 인생 교훈을 전하는 곳입니다. 이제 오늘의 주요 내용을 소개해 드리겠습니다. 바람의 정상에서 울리는 사랑의 노래 제1장 고급 마을의 바람. 백운 산맥이 잠든 용처럼 굽이치는 곳에 고금이라는 작은 마을이 있었다. 세상과 단절된 듯한 그곳은 깊은 숲과 절벽, 매일 아침 하얀 안개에 쌓여 있었다. 세상과 이어진 유일한 길은 구불구불한 산길 하나뿐. 그마저도 태어나면서부터 그곳에서 살아온 사람들만이 그 길의 모든 구비를 기억할 수 있었다. 고급 마을은 북쪽 국경 근처에 자리 잡고 있었다. 그곳은 언제나 바람이 울부짖듯 불어 마치 잊혀진 영혼들의 울음소리 같았다. 마을 사람들은 인근 산 중 하나를 바람의 정상이라 불렀는데, 전설에 따르면 옛날에 한 연인 커플이 세상의 굴레를 피해 그곳에서 함께 살다가 함께 죽었다고 한다. 보름달이 뜨는 밤마다 그 정상에서 붉은 연등이 떠오르곤 했는데, 마치 사라지지 않는 사랑처럼 조용하면서도 집요하게 빛났다. 그곳에 한 소녀가 있었다. 이름은 한설인. 과거 시험에 3번 떨어지고 지금은 마을 아이들에게 한자를 가르치며 현미와 절인 물을 받아 생활하는 한 학자의 외동딸이었다. 설인은 다른 시골 처녀들과 달랐다. 그녀는 맵은 쪽빛으로 물들인 한복을 입고 머리를 단정하게 틀었으며 눈동자는 숲속 고요한 연못처럼 깊었다. 마을 사람들은 그녀가 바람이 휘몰아치는 밤, 하늘이 불타는 듯 붉게 물든 날에 태어났기 때문에 운명이 험난할 거라 수군거렸다. 하지만 설이는 개의치 않았다. 그녀는 혼자 산에 올라 약초를 캐거나 실을 강물에 띄우거나 단지 조용히 숲속에 앉아 새소리를 듣고 구름을 바라보는 걸 좋아했다. 어릴 적부터 아버지에게 글과 시를 배우며 조용히 아름다움을 사랑했다. 하지만 그녀의 마음 한구석엔 언제나 공허함이 자리 잡고 있었다. 마치 아직 오지 않은 무언가를 기다리는 듯, 아니면 전생에서 이미 찾아왔던 것 같은 감정이었다. 그해 봄, 눈이 늦게 녹았다. 바람은 여전히 칼처럼 차가웠다. 어느 아침 해가 아직 산 너머에 숨어 있을 때 설이는 찬기를 풀어주는 희귀한 약초 청량화를 찾으러 산에 올랐다. 청량화는 바위 틈에 드물게 피는 꽃이었고 국경 근처 숲 깊은 곳에서만 자랐다. 마을 사람들은 그 근처에 귀신 들린 호수와 떠돌이 군혼들이 있다고 했지만 설이는 그런 말들을 믿지 않았다. 그런데 그날 그녀는 이상한 것을 보았다. 울창한 덤불 속에서 신음소리가 들렸다. 처음엔 부상당한 동물인 줄 알았다. 그러나 풀을 헤치고 나아가자 그녀는 피에 젖은 채 쓰러져 있는 한 남자를 발견했다. 그의 옷은 국경 수비대의 군복이었지만 색이 바래고 진흙과 눈으로 더럽혀져 있었다. 그는 아직 숨을 쉬고 있었지만 눈은 감긴 채 고통으로 찡그려져 있었다. 옆에는 부러진 검 한 자루와 단단히 묶인 보자기 하나가 놓여 있었다. 설이는 망설였다. 반역병일지도 몰랐다. 수배 중인 자일지도 몰랐다. 하지만 그의 눈빛은 악인의 그것과는 달랐다. 그녀의 가슴이 조여왔다. 그를 이대로 버려두면 바람과 야생동물에게 목숨을 잃을 게 뻔했다. 더 생각할 겨를도 없이 그녀는 자신의 속옷으로 상처를 감싼 후 그를 등에 업었다. 산길은 가팔랐고 남자의 체구는 컸다. 그녀는 거의 기어가듯 한 걸음씩 나아갔다. 바람이 얼굴을 때렸고 날이 추운데도 이마엔 땀이 흘렀다. 그래도 멈추지 않았다. 마침내 그녀는 그를 산 뒤편의 작은 오두막으로 데려갔다. 그곳은 그녀의 아버지가 책을 말리고 약초를 보관하며 먹을 갈던 곳으로 아무도 들르지 않는 장소였다. 설이는 그의 외투를 벗기고 약초로 상처를 찜질하고 밤새 곁을 지켰다. 다음 날 아침 그는 눈을 떴다. 그의 눈은 짙은 흑빛이었고 피로에 젖어 있었지만 상처 입은 야수처럼 예리한 시선을 지니고 있었다. 그는 아무 말도 하지 않았다. 그저 그녀를 바라보며 묻듯이 말했다. 왜 날 구했습니까? 설이는 미소 지으며 따뜻한 물 한 잔을 내밀었다. 그 미소는 바로 그 순간부터 남자의 마음속에 각인되었다. 그의 이름은 강무진. 국경 수비대 소속이었지만 그녀는 곧 그의 진짜 신분이 간단치 않다는 걸 알아챘다. 그 후 며칠 동안 그는 서서히 회복되었고 둘은 서로에 대해 많은 걸 묻지 않았다. 그저 한 지붕 아래 남처럼 조용히 지냈다. 하지만 그 조용함 속에서 무언가 싹트고 있었다. 무진은 그녀 대신 불을 피우고 장작을 패고 그녀가 약초를 캘 때면 조용히 뒤따르며
그녀의 걸음을 지켜보았다. 그녀가 시를 읊으며 강가에 앉으면 그는 멀리서 조용히 들으며 그녀가 그려내는 세계를 방해할까 조심스러워했다. 어느 날 서린이 물었다. 당신은 어디서 오셨습니까? 그는 대답했다. 바람이 멈추지 않는 곳에서요? 서린은 웃었다. 그렇다면 이곳이 당신에게 잘 어울리겠네요. 이곳 바람의 정상은 결코 조용하지 않답니다. 여름은 늦게 왔다. 들꽃은 늦게 피었고 사랑은 오래된 술처럼 천천히 서서히 스며들었다. 맹세도 손끝의 접촉도 필요 없었다. 그저 함께 모닥불 앞에 앉아 문 밖 대나무가 흔들리는 소리를 들으며 머무는 것만으로 충분했다. 서리는 그에게 시를 가르쳤고 그는 그녀에게 활을 쏘는 법과 별을 보고 길을 찾는 법을 가르쳤다. 둘은 서로에게 깨진 기억의 조각들을 들려주었다. 그의 전사한 아버지 이야기, 그녀의 병약한 어머니 이야기, 이룰 수 없던 꿈들. 어느 맑은 보름달 밤, 그들은 함께 바람의 정상에 올랐다. 서린이 누군가를 그곳에 데려간 건 처음이었다. 백운산의 가장 높은 곳, 머리카락이 바람에 흩날리고 달빛이 거울처럼 빛났다. 그곳에선 손바닥 안에 마을 고금이 내려다 보였다. 무지는 작은 연등 하나를 꺼냈다. 전설에 따르면 연인이 이곳에서 함께 연등을 띄우면 비록 떨어져도 다시 만날 수 있다고 합니다. 서리는 달빛 아래 반짝이는 눈으로 미소 지었다. 그럼 우리도 해봐요. 연등이 떠올랐다. 밤하늘 속 붉은 빛이 바람에 실려 길게 그려졌다. 서리는 더 이상 아무 말도 하지 않았다. 그러나 그녀의 마음속 무언가는 이미 달라져 있었다. 하지만 세상에서의 사랑은 언제나 운명을 피할 수 없다. 마을의 한 사람이 오랫동안 서린에게 관심을 가졌던 도살업자, 그녀가 무진과 함께 숲에 들어가는 걸 목격했다. 그는 그 뒤를 쫓았고 결국 관청의 국경 반역병이 마을에 숨어 있다고 밀고했다. 며칠 뒤 관군이 들이닥쳤다. 그들은 숲과 산을 샅샅이 뒤지고 마을 사람들을 신문했다. 무진은 오두막에서 붙잡혔다. 그녀 앞에서 그는 구타당하고 결박되었지만 한마디 말도 하지 않았다. 관원이 묻자 누가 너를 숨겨줬느냐? 그는 단호히 말했다. 아무도 아니다. 내가 스스로 마을에 들어와 스스로 숨어 살았다. 서리는 입을 열고 싶었지만 그의 눈빛이 그녀를 멈추게 했다. 그것은 그녀가 본 그의 마지막 모습이었다. 피를 흘리면서도 태풍 속의 소나무처럼 꼿꼿한 모습. 그녀의 아버지는 신문을 받기 위해 끌려갔다. 마을 사람들은 수군거렸다. 관청은 조건을 내걸었다. 그들의 아들 현석과 혼인하면 그녀의 가족을 살려주겠다고. 서리는 아무 말도 하지 않았다. 눈물도 없었다. 마음은 찢어졌다. 보름달이 뜬 밤 그녀는 혼자 바람의 정상에 올랐다. 그가 남긴 마지막 연등을 들고. 그녀는 울지 않았다. 그저 시 한 줄을 남겼다. 바람은 여전히 노래하고 달은 하늘에 걸려있고 그 사람은 돌아오지 않는 곳에 있다. 이번 생에 인연이 아니라면 다음 생엔 제발 서로를 외면하지 말자. 그녀는 연등을 띄웠다. 그리고 그날 이후 바람의 정상에는 매 보름달 밤마다 붉은 빛의 등불 하나가 하늘에 떠올랐다. 바람봉의 사랑 노래 제2장 눈산을 스치는 그림자. 보름달이 떠올랐던 그날 밤으로부터 석 달 뒤 겨울이 예정보다 일찍 고금 마을을 덮쳤다. 눈은 마을 전체를 덮어버렸고 안개 속에 어른거리는 초가집들은 마치 추억의 차가운 무덤처럼 보였다. 숲은 앙상했고 개울은 얼어붙었으며 나무 벽을 뚫고 들어오는 칼바람에 마을의 노인들은 길게 한숨을 쉬며 말했다. 올겨울은 예사롭지 않구나. 서리는 눈에 띄게 야위었다. 그녀의 눈가에는 짙은 그늘이 드리워졌고 아버지에게 차를 따를 때마다 손이 가늘게 떨렸다. 예전처럼 약초를 캐러 산에 오르지도 않았고 말수도 줄어들었다. 마을 사람들은 그녀의 뒤에서 수군거렸다. 그 탈영병을 아직도 못 잊은 거야? 사랑에 미쳐버리면 편히 못 산다지. 그녀의 아버지 한 학사는 풀려났지만 그를 가르칠 권리를 박탈당했고 마을 밖으로 나갈 수도 없게 되었다. 그는 종종 처마 아래에 앉아 내리는 눈을 바라보며 흐린 눈동자에 슬픔을 담고 말없이 시간을 보냈다. 그러나 서리는 여전히 보름달이 뜨는 밤이면 어김없이 바람봉으로 올랐다. 무릎까지 쌓인 눈 속에서도 그녀는 손에 등불을 들고 작은 시 한 줄이 적힌 종이를 하나 챙겨 들었다. 그리고 그것을 하늘로 날리듯 놓아주었다. 누군가는 그 모습을 보았고 누군가는 그것을 보고하였다. 그 소식은 다시 관아에 전해졌다. 초겨울 어느 밤
조정의 군사들이 다시 고금 마을에 나타났다. 이번에는 채찍이나 곤장을 들고 온 것이 아니라 한 가지 소식을 전했다. 탈영과 반역죄로 수감되었던 강무진이 탈옥했다는 것이었다. 그리고 현재 국경 근처에 숨어 있다는 소문이 돌고 있었다. 마을은 큰 소란에 휩싸였다. 관아는 명을 내렸다. 정보를 제공하는 자에게는 은을 내리겠다고. 숨겨주는 자는 공범으로 다스릴 것이라며 위협했다. 서리는 아무 말도 하지 않았다. 그러나 그날 밤 그녀는 더 이상 바람봉에 오르지 않았다. 그녀는 마지막 등불을 집 뒤 매화나무 밑에 묻었다. 차가운 바람이 그녀의 얼굴을 핥히었지만 그녀는 조용히 하늘을 올려다보았다. 구름 사이에 숨어버린 달빛은 마치 찢겨진 심장처럼 제 모습을 되찾지 못한 채 떠 있었다. 그리고 2주 후 눈이 녹아 처마 밑으로 물방울이 떨어지기 시작한 어느 해질 옆. 서리는 약초 창고 앞에서 낯선 발자국 하나를 보았다. 그 순간 그녀의 심장은 멈춘 듯했다. 조심스레 다가가며 떨리는 손으로 문을 밀었다. 등을 보인 한 남자가 서 있었다. 낡은 외투를 걸치고 머리에는 하얗게 눈이 내려앉아 있었다. 그 등은 세월이 아무리 흘러도 그녀의 가슴을 저미게 만들었다. 무진, 그가 돌아섰다. 그들의 시선이 마주친 순간 그 침묵은 영원처럼 길었다. 말도 변명도 필요 없었다. 그들의 눈빛 안에 모든 그리움, 고통, 긴 밤의 기다림이 고스란히 담겨 있었다. 강무진이 돌아왔다. 그는 폭우가 쏟아지던 어느 밤 옛 전우 중 하나의 도움으로 탈출할 수 있었다고 했다. 그 후 국경을 여러 번 넘나들며 몸을 숨겼고 오직 한 가지 이유로 다시 돌아왔다. 마지막으로 그녀를 보기 위해서. 그는 그녀가 살아있음을 알고 있었다. 보름달이 뜨는 밤마다 하늘로 떠오르는 붉은 등불 하나. 그 희미한 불빛이 보여질 때마다 그는 확신했다. 그녀는 아직 나를 잊지 않았다. 서리는 울지 않았다. 그저 조용히 그의 가슴에 남은 붉은 상처에 손을 얹었다. 어떻게 견뎌냈나요? 무진은 말없이 그녀에게 낡은 종이 한 장을 건넸다. 그 종이는 그녀가 등불과 함께 날려보냈던 시였다. 이번 생의 인연이 아니었다면 다음 생에서는 제발 서로를 피하지 말아요. 그는 그 종이를 폭풍과 눈보라 속 바람봉에서 주워들었다. 그리고 목숨처럼 간직해왔다. 무진은 마을에 머물지 않았다. 위험이 너무 컸기 때문이다. 그들은 단 새 밤을 함께 보냈다. 그 익숙한 약초 창고 안에서. 새밤. 서로의 손끝이 떨리며 닿기에 충분한 시간. 그녀가 지난날의 기다림을 모두 이야기하기에 충분한 시간. 그가 미안함을 속삭이기에 충분한 시간. 그리고 두 사람이 결국 헤어져야 함을 받아들이기에 충분한 시간. 마지막 밤 그들은 다시 바람봉에 올랐다. 바람은 여전히 차가웠지만 달빛은 그 어느 때보다 밝았다. 서리는 소매 속에서 새 등불 하나를 꺼내 들었다. 그녀는 직접 불을 밝혀 무진의 손에 건넸다. 이번엔 당신이 날려주세요. 당신의 소원을 담아서요. 무진은 떨리는 등불을 바라보며 입술을 움직였다. 나는 그대가 과거에 얽매이지 않고 나로 인해 더는 고통받지 않기를 바랍니다. 서리는 조용히 입술을 깨물었다. 그럼 다음 생에 내가 당신을 알아보지 못하거든 이 시로 나를 불러줘요. 그녀는 하얀 국화가 수놓아진 손수건을 꺼내 그의 손에 꼭 쥐어주었다. 그들만의 사랑의 상징이었다. 그들은 길게 포옹했다. 눈물도 약속도 없이. 단지 떠날 수 없지만 머무를 수도 없는 두 사람이 서로의 심장 안에 남기 위한 작별이었다. 다음 날 새벽 무진은 떠났다. 국경 너머를 향해 눈이 덮인 길을 따라. 그가 어디로 갔는지는 아무도 몰랐다. 다만 눈 덮인 산등성이를 따라 난 발자국이 눈보라 속으로 사라질 때까지 이어졌을 뿐이다. 서리는 마을에 남았다. 그의 겨울, 그녀의 아버지는 병을 얻어 세상을 떠났다. 서린과 현석의 혼례는 관가의 인사이동으로 인해 파혼되었다. 마을 사람들은 서서히 그녀와 그 반역자의 이야기를 잊었다. 그러나 바람봉만은 잊지 않았다. 수년 후 북방에서 온 몇몇 상인들이 고금을 지나며 이야기했다. 국경 근처의 한 봉우리 위에 풀로 지어진 작은 오두막이 하나 있었고 그 안에는 100발의 여인이 홀로 살고 있었다고. 보름달이 뜨는 밤마다 그녀는 빨간 등불을 하나 밝혀 하늘로 날려보내고 문가에 앉아 낮고 부드러운 목소리로 시를 읽었다고 한다. 그 여인이 누구인지 그들은 몰랐다. 하지만 고금의 노인들은 속삭였다. 그 소녀야 바람과 맺은 맹세를 지킨 사람. 바람의 정상에서 맺은 약속. 제3장 국화의 계절에 맹세하다.
10년이 흐른 후에도 그날 눈보라 속 고급 마을을 떠났던 무진과의 마지막 밤은 잔잔히 가슴속에 남아 있었다. 서리는 더 이상 창가에서 술을 놓던 소녀가 아니었다. 은빛이 섞인 머리칼과 부드러운 목소리, 그리고 바람처럼 고요하지만 결코 꺼지지 않는 눈빛. 그 속엔 아직도 누군가를 기다리는 마음이 있었다. 그녀는 바람봉 아래 고요히 놓인 작은 오두막에서 살았다. 마을 사람들은 이제 그녀를 등불드는 안악이라 불렀다. 어린아이들은 붉은 연등이 날아오를 때 소원을 빌면 이루어진다고 믿었고, 노인들은 속삭이듯 말했다. 저 사람은 아직도 약속을 지키고 있어. 그해 9월, 고급 마을엔 평소보다 이른 흰 국화가 마법처럼 일제히 피어났다. 눈처럼 하얀 작은 꽃들이 산허리를 덮었고 서늘한 향내가 바람에 실려 흘렀다. 서리는 꽃길 위에 멈춰 서서 떨어지는 꽃잎을 바라보았다. 그것은 마치 10년 전 그날 무진이 손을 잡고 약속했던 기억처럼 마음에 스며들었다. 그 자리에서 그녀는 무진의 눈빛을 떠올렸다. 단호하면서도 슬펐던 그 눈, 지킬 수 없을지라도 반드시 맹세하겠다는 다짐. 국화들판 한가운데에서 두 사람이 함께 맹세한 장면이 그녀를 흔들었다. 바람이 전한 소식 어느 늦가을, 단풍이 마을 입구를 붉게 물들이던 날, 한 노인이 마을에 들어왔다. 낡은 외투에 북방풍의 기색을 띠고 나무 지팡이를 짚은 채였다. 그는 찻집에 들러 조용히 차 한 잔을 마신 후 낮고 조용하게 물었다. 여기 한설인이라는 사람이 있습니까? 찻집 주인은 살짝 목소리를 낮추고 말했다. 있습니다. 허나 이제는 백국화 할멈이라고 불러요. 산위 저기서 살고 계십니다. 노인은 아무 말 없이 은화를 몇 팁 남기고 백국화 자수가 놓인 손수건 하나를 건넸다. 그리고 삼윗집으로 보내달라고 부탁했다. 그날 오후 한 소년에게 물려받은 손수건을 본 서리는 숨이 멎는 듯했다. 그것은 10년 전 무진에게 수놓아 주었던 바로 그 손수건이었다. 은빛 자수로 적힌 글귀, 꽃피는 계절을 잊지 말고 나 또한 잊지 말아라. 손이 덜덜 떨렸고 숨은 끊길 듯했다. 어쩌면 아직 살아있는 것일까? 맹세를 되찾기 위한 여정. 서리는 마음속 작은 불꽃을 느꼈다. 혹시나 하는 마음 하나로 그녀는 옛날부터 걸치던 회색 두루마기를 벗어 던졌다. 작은 자루에 약초와 그 시, 그리고 손수건을 챙겼다. 안개 낀 어느 날 그녀는 고금을 떠나 국경을 향해 걸음을 옮겼다. 10년 만의 첫 걸음이었다. 산길을 지나고 낡은 장터를 지나 그녀는 스스로 세계에 다시 울려 퍼지는 국화 향기를 기다렸다. 길 위에서 곡절도 겪었지만 먼 길 속에서 우연히 한 맹세를 기억하는 노맹인 시인 이야기를 들었다. 그의 시 속에는 똑같은 시구가 있었다. 이 생의 인연이 아니면 다음 생엔 서로 외면하지 말기를. 그 시를 들은 순간 심장은 더 세게 뛰었다. 그녀는 확신했다. 무진은 아직도 기억하고 있다는 것에. 그리고 자신을 기다리며 살아간다는 것에. 바람의 오두막에서의 재회, 어느 겨울 초입, 눈발이 산허리에 내려앉던 오후. 그녀는 마침내 작은 초가집 앞에 섰다. 집 앞엔 흰 국화 무리가 피어 있었고 집 안에서는 전해진 소리, 대나무로 만든 취 소리가 울렸다. 건조하고 낯설지만 왜인지 마음이 무너질 듯 익숙하게 들려왔다. 서리는 조용히 문을 열고 집 안으로 들어갔다. 한 맹인이 창가에 기대어 앉아 있었다. 은빛 머리가 눈부시게 흩어졌고 눈은 감겨 있었지만 손끝은 취로 음을 짚고 있었다. 그의 얼굴에는 깊은 세월이 담겨 있었고 부드럽지만 결연한 표정이었다. 그는 그녀를 보지 못했지만 그녀의 존재를 느낀 듯 입을 떼었다. 바람인가요? 사람인가요? 서리는 떨리는 목소리로 대답했다. 사람, 오래전 국화 들판에서의 맹세를 가져온 사람이요. 그 순간 그의 손에 들린 취가 떨어졌다. 그리고 그는 천천히 몸을 돌렸다. 눈은 보이지 않았지만 손은 떨리고 자세는 그를 기다리던 영혼을 알아본 듯했다. 서리는 참을 수 없이 눈물이 흘렀다. 그녀는 한 걸음 한 걸음 그에게 다가가 네 발로 꿇어앉았다. 그의 손을 잡았다. 한때 자신을 살린 손, 이제는 늙고 거친 손이었다. 당신은 여전히 살아계신가요? 왜? 그렇게 보일까 두려웠다. 눈먼 몸으로 돌아가면 널 보호할 수 없을까 봐. 서리는 그의 뺨에 손을 올렸다. 하지만 당신은 그 시를 기억했고 그 취를 잡았으니 날 기다린 거겠죠? 그는 고개를 끄덕였다. 보름달이 뜨면 나는 곧장 등불 하나를 밝히지만 하늘에 띄우지 않는다. 너를 마지막으로 본 그 빛을 잃고 싶지 않아서. 약속은 이루어졌다.
두 사람은 그렇게 산속 오두막에서 지내 세상도 거짓도 필요 없었다. 그저 국화향 스며드는 날들만으로도 충분했다. 서리는 그에게 꽃향기와 바람 방향을 알려주었고 그는 목소리로 그 기억을 전하며 국화를 설명했다. 눈물도 후회도 없었다. 한 달 후 보름달이 떠오르는 밤 그들은 바람봉으로 마지막 여행을 떠났다. 서리는 마지막 등불을 꺼내 그에게 건넸다. 이제 당신이 날려줘요. 당신의 소원을 담아서요. 무지는 등불을 들었다. 손끝은 떨렸지만 눈빛은 고요했다. 내 소원은 네가 자유롭기를, 과거에 얽매이지 않기를, 나로 인해 고통받지 않기를. 서리는 입술을 깨물었다. 그럼 다음 생에 내가 당신을 알아보지 못하더라도 이 시로 날 불러줘요. 그녀는 백국화 자수 손수건을 꺼내 그의 손에 쥐어주었다. 두 사람은 긴 시간 품에 안았다. 눈물도 약속도 없이. 단지 서로를 떠나보내야 하는 것이 아닌 서로를 마음속에 간직하기 위한 마지막 작별이었다. 다음 날 새벽 무지는 떠났다. 눈 덮인 고개 길을 따라 국경 너머로. 그가 어디로 가는지는 아무도 몰랐지만 발자국은 눈 위에 또렷이 찍혔다. 그리고 그 흔적은 눈보라 속으로 스며든 채 사라졌다. 서리는 마을에 남았다. 그녀의 아버지는 그의 겨울병으로 세상을 떴다. 현석과의 결혼은 관가의 이사로 인해 취소되었다. 마을 사람들은 차츰 그녀와 그 탈영병의 이야기를 잊었지만 바람봉만은 잊지 않았다. 수년이 흐른 뒤 북방 상인들이 고금을 지나며 이렇게 전했다. 국경 부근 봉우리 위 풀로 덮인 작은 오두막이 있는데 그곳엔 백발의 여인이 혼자 살고 있다. 달이 뜨는 밤이면 그녀는 붉은 등불을 하나 띄워보내고 오두막 앞에서 시를 읊는다. 그 여인이 누구인지 그들은 알 수 없었다. 하지만 고금의 노인들은 희미하게 웃으며 말했다. 그 아이야, 그 바람과 맺은 약속을 지킨 사람이란다. 바람의 정상에서 울려 퍼지는 사랑의 노래. 제4장, 바람은 그대의 이름을 기억하리. 보름달이 뜨던 그날 밤 이후 서린과 무진의 자취는 누구에게도 발견되지 않았다. 산비탈에 있던 작은 초가는 눈으로 덮여 하얗게 변했다. 변방 마을 사람들은 입을 모아 말했다. 그들은 남쪽으로 떠났대요. 영원한 봄이 머무르고 하얀 국화가 지지 않는 곳으로. 하지만 어떤 이는 새벽녘, 절벽 끝에 나란히 서 있는 두 사람을 보았다고 맹세했다. 손을 꼭 잡은 채 붉은 아침 노을이 번지는 수평선을 바라보며 그리고 해가 산 너머로 떠오르자 그들의 형체는 서서히 빛 속으로 스며들듯 사라졌다고. 전해 내려오는 이야기와 전설, 그로부터 수년이 지나도 서린과 무진의 사랑 이야기는 고금 마을 노인들의 입에서 전설처럼 전해졌다. 산 정상에서 강한 바람이 불어올 때마다 사람들은 말했다. 누군가의 이름을 부르고 있네. 그녀의 이름일까, 혹은 그의 이름일까. 사람들은 이렇게 전한다. 초겨울, 눈이 들판을 덮을 때 마음을 담아 붉은 연등을 바람봉 쪽으로 띄우면 그 연인은 그 소원을 듣고 사랑을 이루어 줄 거라고. 기억을 간직한 곳 서린이 열해를 기다리며 살았던 작은 숲속 오두막 자리엔 지금은 작은 사당이 세워져 있다. 신을 위한 것이 아니라 맹세를 지키는 사람을 위한 장소였다. 그 사당 안에는 나무로 조각한 그림이 걸려 있다. 흰색 한복을 입은 소녀가 국화꽃밭에 서서 품에 피리를 안고 있는 모습이다. 그녀의 얼굴은 하늘을 향하고 있지만 눈빛은 어딘가 먼 곳을 바라보는 듯했다. 그 그림 아래엔 낯선 학자가 새긴 시구가 있었다. 그는 무진의 피리 소리를 마지막으로 들었다고 말한 사람이었다. 맹세를 지키는 자, 흰새처럼 이 생을 지나 다음 생에도 사랑하리. 다른 삶 속에서 어느 봄날 저녁, 남쪽 먼 마을 산기슭에 한 노부부가 살고 있었다. 그들에겐 자식이 없었지만 꽃을 가꾸고 연등을 만드는 일에 삶을 바쳤다. 백발이 된 아내는 해마다 축제 때를 위해 국화꽃 자수를 놓은 손수건을 만들었고 눈이 어두운 남편은 밝은 달밤이면 마루 끝에 앉아 피리를 불었다. 마을 아이들은 그들을 사랑했고 어른들은 다정히 바람할머니, 바람할아버지라 불렀다. 매년 8월 보름이 되면 두 사람은 하늘로 붉은 연등 2개를 날리며 조용히 속삭였다. 한 생은 부족했지만 지금 여기 함께 있으니 그것으로 충분하네. 끝나지 않는 사랑의 노래 산 정상의 바람은 여전히 분다. 하얀 국화는 해마다 겨울 초입이면 어김없이 피어난다. 붉은 연등은 지금도 누군가의 사랑을 위한 기도로 하늘로 오르고 안개 속 피리 소리 사이로 들려오는 속삭임, 다음 생이 있다면 바람에 휩쓸려 가기 전
그대가 날 찾아주기를. 사람들은 흔히 말한다. 시간은 가장 위대한 망각의 존재라는 것을. 시간은 사랑하는 사람의 얼굴조차 지워버리고 한때 귀에 울리던 웃음소리를 흐릿하게 만들며 가슴을 먹먹하게 하던 그 눈빛마저 희미하게 만든다. 하지만 오직 한 가지, 시간조차 손댈 수 없는 것이 있다. 바로 진정한 사랑의 기억이다. 그 기억은 단지 머릿속에만 머무르는 것이 아니라 영혼 속 깊은 곳에 새겨진다. 영혼이 다른 영혼과 연결되면 시간이 아무리 오래 흘러도 거리가 얼마나 멀어도 산과 죽음조차 가리지 않고 결국은 서로를 찾아 돌아가는 법이다. 이것이 바로 바람의 정상에서 울리는 사랑의 노래가 의미하는 바다. 이 이야기는 동화가 아니다. 여기엔 마법이 등장하지 않으며 행복하게 오래오래 살았습니다라는 결말은 없다. 하지만 그 비극과 미완 속에서 피어나는 부드러우면서도 깊은 빛이 있다. 그것은 마치 안개에 묻힌 밤에 홀로 떠오르는 등불처럼 저 은은한 아름다움으로 마음을 울린다. 진짜 사랑은 화려함이 아닌 견고한 의지다. 무진과 서리는 화려한 궁전이나 결혼식 속에서 사랑한 것이 아니다. 그들은 조용한 일상 속 산과 죽음의 경계 무렵 기다림과 이별 속에서 사랑했다. 무진이 빛을 잃었을 때 제일 먼저 떠올린 건 자신이 잔혹하게 변했음을 드러내지 않길 바란 마음이었다. 사랑은 단순히 소유욕이나 집착이 아니다. 사랑이란 상대를 지키고 싶어하는 마음, 자신의 불완전한 모습조차 숨기고 싶은 간절함이다. 그리고 서린에게 있어 기다림은 단순한 선택이 아니었다. 그녀는 매일 등불을 밝히며 자신의 맹세가 꺼지지 않게 지키는 행위를 했다. 무진이 살아있는지 돌아올지 모를지라도 그 의미 있는 불빛 하나로 자신의 진심을 증명하고 싶었다. 그녀에게 기다림이란 어쩌면 세상 그 어떤 것이 주었던 시련보다 더 담대하고 용기 있는 사랑의 표현이었다. 어떤 사랑은 이 생에 다하지 않아도 바람의 정상에서 울리는 사랑의 노래가 독자의 마음을 울리는 이유는 이 사랑이 완벽하지 않아도 성스럽기 때문이다. 이들의 사랑은 결혼하지 않았고 자식도 없고 친인척의 축복 따윈 없었다. 하지만 현대의 많은 사랑이 가지지 못한 것을 가졌다. 그것은 영혼 속에 저장된 불멸의 기억이다. 이야기의 결말에서 두 연인은 산 정상에 남아있진 않지만 보름달이 뜨는 밤마다 그들의 피리 소리와 등불이 떠오르는 것을 느낄 수 있다. 이건 단순히 환상이 아니라 믿음의 상징이다. 만약 이 생에 함께할 수 없다면 다음 생에는 서로를 찾아 효과를 이루겠다는 약속. 만약 이 세상에서 함께할 수 없다면 최소한 바람 속에 그들의 이름이 남길 바란다는 염원. 이런 사랑이라면 단 하루의 만남조차도 영원처럼 느껴진다. 한 번의 포옹이 오랜 세월 흔들리지 않는 기억이 된다. 바람은 모든 것을 데려갈 수 있지만 사랑하는 사람의 이름만큼은 아니다. 사람들은 사랑을 바람에 비유한다. 만질 수도 눈으로 볼 수도 없지만 몸과 영혼으로 느낄 수 있는 것. 하지만 바람은 또한 끊임없이 이동하고 갑자기 사라지기도 하는 존재다. 그 바람은 꽃잎을 쓸어가기도 하고 노래를 멈추게 하기도 하며 때로는 생명조차 가져간다. 그러나 바람으로도 지울 수 없는 것이 있다. 사랑하는 사람의 이름과 기억이다. 무진이 마지막 등불을 하늘로 띄운 뒤 그는 물었다. 끝인가요? 아니면 시작인가요? 서리는 미소 지었다. 다음 생의 시작이죠. 이 대답은 말해준다. 이름 없이 존재하지 않아도 좋다. 증명되지 않아도 좋다. 단지 바람 속의 기억만으로 존재한다면 사랑은 충분하다는 진리다. 기억이란 바람이 건드릴 수 없는 존재이며 영혼에 저장된 사랑의 힘은 삶과 죽음을 뛰어넘는다. 진짜 사랑이란 그 선택 안에 진실이 있을 때 존재한다. 오늘날 우리는 수많은 관계를 계약, 책임, 의무 혹은 습관으로 유지한다. 그 속에서 무진과 서린의 사랑은 조용하지만 강력했던 반대의 상징이다. 아무도 서린에게 기다리라고 강요하지 않았다. 그녀는 떠날 수 있었고 다른 사람을 사랑할 수도 있었고 새로운 삶을 선택할 수도 있었다. 그럼에도 그녀는 머물렀다. 바람봉에 살며 등불을 밝히며 자수 손수건을 수놓으며 이 하나가 그녀가 지켜온 사랑의 가장 순수한 증거였다. 무진도 마찬가지다. 그를 기억하라 강요하지 않은 세상 속에서 그만의 선택을 했다. 그는 글자와 시를, 피리를 그리고 기억을 붙잡았다. 그것은 자신을 구해낸 사랑에 대한 무언의 충성 맹세였다. 지금 당신은 그런 사랑을 살고 있나요?
이 이야기를 보고 들은 뒤 잠시 멈춰 떠올려 보길 바란다. 당신의 삶 속에 서린처럼 기다릴 가치가 있는 사람이 있는가? 눈에 보이지 않고 손에 닿지 않더라도 당신이 여전히 사랑할 사람은 존재하는가? 바람이 불어올 때 당신 가슴 속에 그 사람의 이름이 떠오르는가? 만약 그렇다면 그 사랑을 놓치지 말자. 바람이 그 소중한 존재를 앗아가게 두지 말자. 아직 찾지 못했다면 부디 믿기를 바란다. 그 사랑은 지금 누군가의 마음속에서 피리를 배우는 감미로운 고개 건너에서 당신이 불어보기를 기다리는 빛나는 등불일지도 모른다. 바람에게 마지막으로 속삭이는 말 세상은 우리에게 많은 것을 앗아갈 수 있다. 젊음, 시력, 건강, 가족, 시간, 기회. 그러나 우리가 진심으로 사랑받았다면 그것은 절대로 바람이 가져갈 수 없다. 사랑을 영원히 간직하려면 서린처럼 국화자수 손수건을 마음에 걸고 무진처럼 시를 마음속에 담으며 헤어짐이 온다면 등불 하나를 밝히길. 그 불빛은 어쩌면 어느 먼 바람봉 위에서 두 영혼이 당신의 소원을 듣고 있을지도 모른다. 이 사랑의 노래는 그들만의 것이 아니다. 평생을 다해 사랑했던 모든 이들의 이야기다. 바람을 거슬러 흐르는 한 편의 사랑 노래, 천년의 서리빨 속에도 여전히 메아리치는 그 맹세와 함께 해주셔서 감사합니다. 글 한 줄 한 줄에서 마음이 울컥했다면 좋아요 버튼을 눌러주셔서 저희에게 힘을 주세요. 그리고 가슴 아프지만 아름다운 사랑 이야기들을 놓치지 않도록 채널 구독도 잊지 마세요. 그리고 혹시 당신도 믿고 있다면 수많은 생을 지나도 진심으로 사랑한 사람들은 반드시 다시 만난다고 댓글에 이렇게 남겨주세요. 저는 여전히 사랑을 믿어요. 다음 영상에서 다시 만나요. 하얀 국화꽃처럼 부드러운 하루 되시길 바라며 안녕히 계세요.